মার খাইয়া কইছে, "ও মাই, আমি মরি গেছি।" জমির বাড়ি গিয়া কইছে, "ও মাই, মরে পানি দেও, ও মাই, মরে পানি দেও।" আমি সব কিছু বুঝাও, আমি সাক্ষী দিতে পারতাম না, আমার এটা আসই না। সড়কে যেরকম সময় হে বন থাকি বারইয়া গিয়া উদ্দর গিয়ার ডাইনর বাগুর বুনিত গেছে ফাড় মারি, ওই এক ফাড় মারছে, আর দুসরা কোনো ফাড় নাই। আমার ফুয়া গেছে হামো যাইতা শুক্রবারের দিন, শুক্রবারের দিন আনতে আমার বাচ্চা আমারে কইয়া ঘুমাই যায় আর কি। ওই রিবার তান বাপে ডাক দিছইন। "রো, তুমি কই আও, তোমার ভাই সাহেব কইয়া গেছইন, কাইল যাও। হেনার বাড়ি যাইতায়। তে যাও না যাও।" ইস্তারে ও কইছইন, "আচ্ছা, আমরা জুম্মার নামাজ পড়িয়া আইলে তুমি অইব।" কইয়া গেছইন আমারে। আরে বাবা, মুই উতরি ছিল না, ইয়ার দিন। উতরি যদি তো যাও করছইন কি? ওই রিবার মতো মুই উঠি গেছি। কারণ ঘর আছিল ফুবর হুতাত, ওনার রইতা ফুবর হুতাত। ও তাই উঠি না, মুই রে বাবা, ওলা উঠিছি। উঠি আমার ভয় পাইছি, ওলা আমি চাই দিছি, আমি এত এত দূরে আমি ওলা চাই দিছি, চাই আমি আল্লাহর হামলাও করছি না, বন্দার হামলাও করছি না, আমি কইছি। ওই আমার বুয়া গেছইন কি? গেছইন, গেছইন কি? ও, মানে, 10 মিনিটও গেছে না, আমার বুড়িয়ে পুরা শরীর পড়ে বইয়া। ওই যে ওখানে, ওখানে কইছে আমার, ও, হে না আমার জামাই যায় এটা। আমি কইছি, "দূর বেটি, বয়কুটার চাচা যাই রে, কত কষ্ট নেই, হে না জামাই যাই রে।" কইয়া, এর মাঝে তন্তরিয়ে শিখ দিছে রে বাবা। আমার হউর তো দোকানো আসলে, তন্তরিয়ে শিখ দিছে, শিখ দিয়ে কইছে যে ও নাই। "ও আকলু দাদা, আকলু দাদা, তোমার নাতি মারিয়া গেছে কি, গরু ভাই মারিয়া গেছে।" আও তো তার বাপ হুতনো আসলে, তার বাপে আগর জমানাত রে বাবা, এটা সুলফি সালফি লইয়া হুতিতা মানুষ। জুলফি লইয়া বার অই গেছইন কি, বার অই গেছইন কি, বার অইয়া গিয়া তারে তো আর পাইছইন না। আর মুই আর কইতাম পারতাম না রে পুত, আমি যেন গিয়া আমার বুয়ার সামনে মারছে কে? চরণর বুয়ায় মারছে। নাম কিতা? মাসুক। যো, মাইনষে কইছইন, মাসুক, মাসুক, আমি তো এইটুকু বয়স অইয়া পাগল অইয়া ছাগল অইয়া আমি কুন্তা করতাম পারতাম। ও গেছি আমি গিয়া ফুয়ার উপরে পড়ছি, আমারে বেটাইন্তে ধরিয়া আমারে আনছইন বাড়িত, ওই রিবার আমি বেটাইন যাইতা পারছইন না, এবার দৌড়াইয়া গেছি, দৌড়াইয়া গিয়া আমার ফুয়ারে ধরছি, ধরিয়া আমি জগতে ওই রিবার পাঁচ সাত বার করে খালো তারা আমারে, স্বামী ভাইর বাড়ি আমারে তালা মারি থই দিছইন তারার ঘরো। তালা মারি থওয়া বাদে তারে লইয়া যাইতা গিয়া কইছইন তারে, আগে তার মারে দেখাইলাও। মারে দেখাইয়া তুমি জো করবায় কি? তা মারে বাড়িত নিয়া দিয়া আর আমরা ফুয়া লইয়া যাইমু। ও মোরে লইয়া বেটাইন্তে উড়ো করি লইয়া আইছইন, লইয়া আনি মোরে ঘরো থইছইন। ঘরো থইয়া তারা লইয়া যাইরা গিয়া আর আমি দৌড়াইয়া বারইছি, আমি দৌড়াইয়া বারইয়া রে সাজান মইয়া জো করছি কি? অন্য দোকান আছে। গিয়াও ধরছি পুলিশ অকলে গাঞ্জা উঠে টেম্পুর মাঝে। দৌড়াইয়া ধরছি, তার ঠেঙ্গো দৌড়িয়া তান তান বাপরও শক্তি অইছে না। তানভীর মেটালের পণ্য বুয়েট থেকে পরীক্ষিত, বিএসটিআই অনুমোদিত, নান্দনিক, আভিজাত্য ও ইউনিক ডিজাইনের তৈরি তানভীর metal, for your home elegance. লইয়া যাইতা, পুলিশে মইরে উড়ো লইছে, উড়ো লইয়া আমার ঘরো তালা মারি থইয়া আমার বুয়া লইয়া গেছে। আর আমি কুন্তা কইতাম পারতাম না, আমি বেহুশ অই বাবা, আমি বাবা বলে আমি আর কুন্তা চাইয়ার না, তার উচিত তার সাজা অই গেছে, সাজা আমি চাইয়ার না, আমি চাইয়ার তার ফাঁসি অইতে আমি দেখতাম তারে, দেখি আমার বুয়া করে কিলা মারলো, কথা জিজ্ঞাসা করতাম যে বুঝতাম। রাধিকা, আসসালামু আলাইকুম। আমার ছোটকালের বন্ধু আব্দুল সালাম, তখন আমার লগে টিপলর কামও করছে, আমিও টিপলর কাম করছি। করার পরে হে অনো মসজিদর লাগা দক্ষিণর বাড়ি এক কাম, হে আমার সাইটর একজন পয়সা কড়ি হিসাব নিকাশ, যে সাইটে কাম করতো, ও সাইটর পয়সা কড়ি হিসাব হিসাবে দিত লইয়া। তখন হে শুক্রবার দিন আছিল, হে ঘুমর থাকি উঠিয়া কামো গেছে। কামো যাওয়ার পরে আহমদ আলী বাড়ির অনো হে বই গেছে, বনর সুবার গেছে। বনর সুবার গেছে বইয়া এক খালর মাঝে, আর হে বাড়িতে কামো যাইতার করে দি হে মোকামক সাইটে সাইটে যাইতো। সড়কে যেরকম সময় হে বন থাকি বারইয়া গিয়া উদ্দর গিয়ার ডাইনর বাগুর বুনিত গেছে ফাড় মারি, ওই এক ফাড় মারছে, আর দুসরা কোনো ফাড় নাই। ওই এক ফাড়ে তো মারা গেছে। ও ফাড়ে মরি গেলে বাদে শফি বেটার বাড়ি, শফি বেটার বাড়ি গিয়া দৌড়াইয়া উঠছে, উঠিয়া পানি খুঁজিছে। তো তারা পানি একুড়া দিছে, ও খাইছে, খাওয়ার পরে হে তার পথে হে তার গেছে। বাদে আমরা দৌড়াইয়া উঠছি, হে ভাই আওরে দিয়ে গেছে, দৌড়াইয়া গেছি, আওরে দিয়ে আওরে তারে আমরা আর পাইছি না। আর ও আয় দেশো, দেশো আয় হুনি কে? মাঝে মাসুক। মাসুক। যে দেশো আইয়া হুনি যায়, আমরা তো আর তারে চউখেও দেখছি না। কালকে রাত্রে ধরা অইছে চরণর ফুয়া মাসুকরে, আমার গোলাপগঞ্জ থানার পুলিশে ধরছইন, তান তানোর ধন্যবাদ। আমি তানরে স্বাগত জানাই। আর একটা অইলো গি আমার বড় যে তার সাজা অইছে, সাজাখান আমি চাইয়ার না, নিরপেক্ষ মানুষ। সাজা কিতা অইছে তার? তার 20 বছর না কত, 32 বছর তার লাইফ সাজা অইছে শুনছি আমরা। জি, জি।